단순하게 사는 삶. 삶을 단순화하고 간소화할 때야 비로소 삶의 소중한 것들이 새삼스럽게 솟아오른다. 집 앞에 야트막한 야산의 종달새도 가는 봄을 아쉬워하는지 하루 종일 종알종알 거리고 있다. 한편 언덕 위의 철쭉은 꽃망울을 드러내며 나비를 유혹하고 있다. 오랜 가뭄 끝에 내린 빗물을 듬뿍 빨아들인 숲은 생기로 넘친다. 바람의 일렁이는 저 청산을 장악한 녹색 숲의 군무는 그 율동감이 숨이 막힐 정도로 생동하고 있다. 나무들로 빽빽한 산을 친구 삼고 저 아래 물을 이웃삼아 사는 삶의 기쁨을 그 누가 알랴. 풀밭은 겸손하게 뉘어져 있고 언덕은 푸르름을 뽐내고 있다. 온 천지에 생동하는 이 생명들이 뿜어내는 기운이 내 메마른 가슴에 옹달샘같이 끊임없는 활력을 솟게 한다. 시골에 들어오면서 마음의 속도를 늦추고 단순하게 살자고 다짐하며 송나라 초기 전원 시인이었던 도연명을 떠올렸다. 도연명은 29세 때 관리 생활을 시작했으나 41세 때 스스로 하직한 뒤 다시는 벼슬길에 나서지 않았다. 그는 고향으로 돌아가며 그 심경을 이렇게 표현했다. 세상이 나와 서로 어긋나 맞지 않거늘 다시 수레를 끌어 그 무엇을 구할 것인가. 그리고 13세로 세상을 뜰 때까지 고향에서 23년간을 묻혀 살았다. 가진 것은 많지 않았으나 그는 행복했다. 물고기를 잡는 무릉지방 사람이 하루는 시내를 따라 걷다가 길을 잃었다. 그는 계속 걷다가 호련 복숭아나무 숲을 만났다. 향기로운 풀이 우거지고 바람에 꽃잎이 날리는 그곳을 지나 한 마을에 당도했다. 비옥한 밭과 아름다운 연못과 뽕나무와 대나무가 어우러진 곳이었다. 밭 사이로 길은 사방으로 통하고 닭과 개 짖는 소리가 곳곳에 들려왔다. 사람들은 밭을 갈고 노인과 어린이 모두 기쁜 듯 즐거워했다. 그곳이 바로 세속을 피해 숨어 들어온 사람들이 일군 낙원, 즉 무릉도원이었다. 이 신비하고 향기로운 도연명의 시를 읽으며 무릉도원은 내 마음속에 있는 것임을 알았다. 도연명은 초목이 무성하면 봄이 온 걸 알고 나무가 시들면 바람이 매서움을 아노라 고 적었다. 도연명이 꿈꾸었던 것은 미국의 헨리 데이비드 소로우 그리고 스코트 니어링이 그토록 열망했던 것과 내 꿈은 크게 다르지 않다. 내가 열망한 것은 고즈넉함이었다. 문명의 소용돌이에 휩싸이지 않고 관조하면서 내 결에 맞는 단순하고 소박한 삶을 원했다. 그 꿈과 가까워지기 위해 도심을 떠나 시골에 집을 짓고 정착한 것이다. 일찍 자고 일찍 일어날 것, 적게 먹고 많이 움직일 것, 책을 많이 읽을 것, 많이 걷고 많이 사유할 것, 마음의 욕심들을 덜어낼 것, 말을 적게 하고 내면의 고요한 목소리에 귀를 기울일 것 등을 실천하려고 노력했다. 지난 삶을 되돌아볼 때 무척이나 분주하게 지냈으나 재물운과 맞지 않아 마음고생도 많이 하였고 그나마 지금은 그 재물을 꿈꾸는 것도 사치라 여기고 모든 것을 내 결에 맞게 내려놓으니 오히려 모든 것이 원활하게 돌아가는 듯하다. 진정 마음을 비우니 내가 그나마 가진 것도 얼마나 소중한 것인지 비로소 알 수 있었다. 프랑스의 여성 수필가인 도미니크 로로는 수필집 심플하게 산다에서 이렇게 말하기도 한다. 많은 사람이 물질적인 부를 자기 인생의 반영이자 자신이 존재하는 증거라고 여긴다. 이들은 의식적으로든 무의식적으로든 자신의 정체성과 이미지를 자기가 소유한 것과 연결짓는다. 더 많이 소유할수록 심정적으로 더 안심이 되는 것이다. 그래서 모든 게 탐욕의 대상이 된다. 물질적 재산, 사업, 예술품, 지식, 아이디어, 친구, 연인, 여행신, 그리고 심지어 자기 자신의 자아까지도 말이다. 사람들은 소비하고 손에 넣고 모으고 쌓아둔다. 친구를 소유하고 관계를 소유하고 자격증을, 학위를, 상패를 소유한다. 그리고 이렇게 소유한 것에 무게에 짓눌려 살아간다. 욕심 때문에 진정한 삶을 살지 못하고 있음에도 이를 잊어버리거나 깨닫지 못한 채 언제나 더 많은 것을 원한다. 누가 홀로 시골에서 사는 이 같은 즐거움을 아는가? 오늘 하루도 아무도 찾아오는 이 없는 아담한 집을 지키며 조용히 보냈다. 혼자 밥을 끓이고 책을 벗삼아 사는 이 호젓하고 넉넉한 삶의 기쁨과 보람을 그 무엇과도 바꾸고 싶지는 않다. 자, 앞을 가로막고 서 있는 불행들아, 비켜서라. 소슬한 저녁이 어린 바람 몇 자락을 늦둥이처럼 거느리고 탬버린을 치며 다가온다. 집 앞의 문운과 하천에서 개구리와 맹꽁이들이 사납게 울어댄다. 저 맹렬한 울음은 슬픈 노래가 아니다. 저것은 생식의 노래이다. 천지의 암컷들은 수컷을 부르고 수컷들은 암컷을 부른다. 밤은 이 대지에 살아있는 모든 것들에게 제 젖을 물려 양류를 먹인다. 사람이나 소목이나 꽃이나 그 번성과 영화가 영원할 수는 없는 것임을. 그러니 그대의 번성함과 영화를 자랑하지 마라. 정녕 그대는 가슴에 품은 꽃다운 뜻을 이루었는가?
꽃다운 뜻을 이루었다면 그 성취의 보람과 기쁨을 만끽하라. 허나 꽃다운 뜻을 이루지 못했다고 낭망할 필요는 없다. 못 이루면 못 이룬 대로 음량의 조화 속에서 조촐하게 누리는 생이 있다. 문헌에서 오는 저 개구리들은 음량의 조화를 터득했음이 분명하다. 달빛 비치는 이 여름밤의 아늑함을 음량의 조화를 아는 그들과 나누리라. 단순하게 사는 것은 가난하게 사는 것이 아니다. 단순함과 가난은 즐거운 한 통속. 단순하고 가볍게 살면 마음의 충만함과 영혼의 청명함이 불현듯 찾아온다. 돌이켜보니 여름은 날마다 들쭉날쭉 덥고 따분했다. 추분이 가까워지면 물은 차가워진다. 감나무 잎이 노래지고 가시를 세운 밤송이가 품은 밤들은 여문다. 호박벌은 한낮을 호기롭게 잉잉대고 헛간 그늘을 야금야금 갉아먹는 감자들 몸통에는 뿔이 돋는다. 밤숲에서는 매끈하게 여문 밤들이 부끄러운 줄도 모르고 본색을 드러내며 툭툭 땅으로 낙하한다. 그 사이 민물에 사는 참개들은 살이 오르고 덩달아 세상의 고요도 통통하게 살이 오른다. 가을이 화창해지자 물렁물렁한 정신들은 얼른 야무진 본래 면목으로 쇄신되었다. 풀숲 풀벌레 소리, 섬돌 아래 귀뚜라미 소리에도 살이 올라 실팍해진다. 다들 살이 오르는데 마른 것은 홀쭉해진 가을의 초승달과 나 둘의 내밀한 살림뿐이다. 그래도 괜찮다. 마음속 강물은 여전히 노래하며 흐르고 때는 가을이니까. 서리와 서리 위에 찍히는 발자국들도 아직은 가을의 날들에 발을 못 붙인다. 살아오며 늘 가난을 염려했으나 이제는 염려하지 않는다. 오히려 가난을 사랑하고 누리고자 한다. 오늘날 가난은 고결한 시인이나 욕심내는 품목이다. 오늘 나는 가난해야겠다. 그러나 가난이 어디 있기나 한가. 그저 황혼의 전봇대 그림자가 길고 길 뿐. 사납던 이웃집게도 오늘 하루는 얌전했을 뿐이다. 사랑하고 누리고자 하는 가난은 가난 중에서도 가장 깨끗한 것, 곧 청빈이다. 청빈은 비우고 버린 뒤에 비로소 남은 마음의 여백, 그 공의 자리를 소슬함으로 채운다. 고대 그리스의 철학자인 에피쿠로스는 삶의 자연스러운 목적으로 단련된 가난은 커다란 자산이라고 했다. 옳거니 청빈은 희귀한 재산. 가난은 단순하게 사는 것과 즐거운 한 통속이다. 그 즐거움을 가지려면 버리고 비워서 단순해져야 한다. 단순함은 내적 가난이 구현하는 아름다운 표면이다. 일체의 잉여를 허락하지 않는 벌집의 건축 공학을 보라. 얼마나 정밀하고 오차없이 만들었는가. 많은 물건들을 지니고 사는 것은 단순함의 견실함을 일그러뜨린다. 결국은 물건을 소유하는 게 아니라 물건에 소유당한다. 물건에 소유당한 자는 수동화되면서 본질에서도 차츰 멀어진다. 삶의 본질은 물건을 통해 구현되지 않는다. 필요 이상의 것을 절제하는 미니멀리스트가 되려면 정신적이고 지적인 짐 가방을 꾸릴 줄 알아야 한다. 많이 소유하지 않으면 실제로 삶의 질이 개선된다. 적게 소유하는 삶의 풍요로움은 누구나 마음만 먹으면 누릴 수 있다. 중요한 것은 용기를 갖고 자신의 신념을 끝까지 지켜내는 것이다. 절제력, 결단력, 의지력은 여백이 충분한 깔끔한 공간에서 꼭 필요한 것만 가지고 살아가기 위한 조건이다. 단순함과 간결함을 추구하는 미니멀리즘은 삶에 대한 절제와 세부적인 것에 대한 적극적인 관심이 있어야 가능하다. 어쩌다 가을의 비는 지팡이로 땅들을 두드리며 온다. 그때 빗소리는 허공을 장악한 정막의 깊이를 측량하느라 모처럼 분주하다. 그것은 가을의 빗소리가 할 일. 나는 멸치 우린 국물에 국수 한 그릇으로 배를 채우고 백거이에 한 적시선을 뒤적거린다. 그것만이 내 몫의 한가로운 과업. 문득 빗소리로 허리가 서늘해지면 아궁이에 불을 지펴 아랫목 구두를 달고 등을 지진다. 뜨뜻하게 등을 지지며 해가 저물 무렵 횟내에 오르는 닭들의 푸드덕거림에 귀를 기울인다. 이게 단순한 생활의 표본이다. 즐거움은 단순한 생활 방식, 가볍게 사는 것에 주어지는 선물이요 응답이다. 필요한 최소한의 물건보다 더 많이 소유하는 것은 곧 새로운 불행을 짊어지는 것이다. 단순함으로 단련된 사람은 과잉 소유가 자기 패배로 이어지고 곧 불행해진다는 것을 안다. 그러니 불행의 짐을 지지 않으려면 물건들은 꼭 필요한 것만 소유하자. 언젠가 써먹을 물건들은 영원히 써먹지 못할 물건들이다. 애초에 원하지 않은 물건들은 집에 들이지 말자. 물건들이 많아지면 본질은 협소해지고 물건들의 무게가 더해져서 사는 게 뻑뻑하고 무거워진다. 빽뻑해지면 몸에서 활력이 떠나고 우환이 들이닥친다. 살림은 단순하게, 생각은 고매하게, 적게 소유하는 삶을 즐겨라. 적은 것이 많은 것이고 단순하게 사는 것이 진짜 풍요롭게 사는 것이다. 마흔이 넘으면 침묵의 가치가 느껴진다. 그 속에서 내가 튀어오른다. 침묵은 존재의 의미를 찾는 여정에서 필수불가결한 조건이다.
새벽에 일어나 명상을 하고 차를 마시고 글을 쓴다. 오후에는 오래 걷고 남은 시간에 책을 읽는다. 소박한 밥을 먹고 밤에는 일찍 잠자리에 든다. 혼자 있는 대부분의 시간은 침묵을 하면서 지낸다. 나는 트라피스트 수도사들을 존경한다. 그들은 1년의 반은 엄격하게 금식했고 나머지 반은 주로 나무 뿌리로 연명해야 했다. 기도하거나 침묵하며 명상할 때를 제외하고는 밭에서 일했고 때때로 금육을 위해 나무 샌들에 가시로 된 안창을 깔아 신었다. 침묵의 추구 트라피스트 수도사들에게 침묵 규율은 절대적이다. 그들은 말하는 대신에 오직 몸짓만으로 대화를 나눈다. 그들만큼은 아니지만 내게도 침묵은 따르고 지켜야 할 규율이다. 침묵은 현존하는 그 자체로 위대하다. 침묵은 정령들의 언어라고? 그렇다. 어떤 구경거리, 음료수, 피부를 제대로 음미하려면 말없이 조용히 그것의 맛을 보아야 한다. 사랑을 고백하는 말들은 침묵의 파동들에 에워싸여 있다. 그 침묵 속에서 연인들은 모든 안테나를 밖으로 내뻗은 채 더 구체화된 애무의 순간이 다가오는 것을 예감하면서 똑같은 희열 속에 잠겨 있다. 모든 찬미는 우선 침묵이다. 말은 요구, 칭찬, 노래이지만 융합 그 자체는 무엇보다 먼저 내적인 인상이요 폭발이며 쇄도이니 그것이 표현되어 밖으로 드러나 보이게 되는 것은 나중 일이다. 벼락맞은 황홀은 넋을 잃은 듯한 두 눈과 침묵 속에서 생겨난다. 우리는 오로지 침묵 속에서만 나는 누구일까 라고 묻는다. 침묵은 겉으로 드러난 표면 뒤에 숨은 이면이고 가면의 뒷면이며 인격에 감추어진 얼굴이다. 그리고 언어의 도약대이다. 침묵은 존재의 의미를 찾는 여정에서 필수불가결한 조건이다. 그러니 침묵할 줄 모르는 자는 끝내 존재의 의미에 가보지를 못한다. 자, 다시 화두를 꺼내자. 나는 누구인가? 나는 나 아닌 현상 속에서 발견되는 본성이다. 이것은 종종 화두가 되기도 한다. 한 수자가 운문선사에게 와서 묻는다. 어떤 것이 나입니까? 운문선사의 대답은 애매했다. 글쎄, 아마 나도 잘 모를걸. 운문선사는 나를 언어로 규명하는 것에 어려움을 말한 것이다. 한 수자가 조주선사에게 와서 똑같은 물음을 던진다. 어떤 것이 나입니까? 조주선사는 되물었다. 어떤가 아침은 먹었는가? 네, 방금 먹었습니다. 그랬는가? 그러면 몸도 씻었겠지. 나는 나 아닌 모든 것을 뺀 그 무엇이다. 나는 우주적 우연, 밥 먹고 잠자고 일하는 존재이자 몸으로 차고 더운 것을 분별하고 웃고 우는 사람이다. 나는 천하 만물 속에 있다. 여기서 생각을 더 밀고 나가면 나는 나의 타자라는 데까지 미친다. 타자가 지옥이면 나의 현실은 지옥이 되고 타자가 천국이면 나의 현실은 천국이 된다. 나와 너의 분별이 쓸데가 없는 것이라면 나의 유아독조는 망상일 테니까. 이러한 나의 존재의 의미를 찾아가는 것은 침묵 속에서 이루어진다. 혼자 있을 때조차 나는 마음의 즐거움을 만들어 빙글에 웃기를 좋아한다. 시골에 들어온 첫 해에 나는 마당에서 내려다 보이는 금광호수의 물을 날마다 바라보았다. 물은 언제나 물로써 변화가 없었다. 나는 그 변화 없음을 지루함으로 받아들이지 않았다. 그 변화 없음 속에서 번뜩이는 변화들을 보았다. 바람이 부는 날에는 바람이 물을 밀면서 나아가고 바람이 없는 날에 물은 잔잔했다. 물을 바라보면서 실은 보이지 않는 곳에 있는 내 마음을 들여다보았다. 마음 안에 있는 마음을 분별하지 않으려고 했었다. 있는 그대로 보라. 무분별의 분별 속에 있을 때 내려다보는 물은 평화롭고 고요했다. 마찬가지로 마음도 커다란 모름 속의 알무로 오롯할 때 평화롭고 고요했다. 나는 더 나은 사람이 되고자 하지도 않았고 더 나쁜 사람이 되고자 하지도 않았다. 본디 그러함 속에 있는 그대로의 마음을 두고자 했었을 뿐이다. 사람의 걷는 모습에서도 마음은 장렬한다. 마음을 돌아보는 시간을 가질수록 생은 안으로 침잠하는 것이 아니라 밖으로 뻗어나간다. 한동안 거의 남에게 빌린 돈도 없었으므로 적게 쓰고 적게 생각하는 게 자연스러웠다. 자연이 허락한 것보다 굳이 더 살기를 바라지는 않으나 몸과 마음의 양생법을 잘 실천하고 있으니 무병하고 장수하는 삶을 꿈꿔볼 수도 있겠다. 몸과 마음이 평안하고 피와 기가 안정되어 있는 사람은 분명 장수할 테니까. 나는 땅이 만들어내는 작물에 기대어 사는 땅의 사람으로 살기를 꿈꾸었다. 땀을 흘려 일하고 그 일에서 삶의 보람을 구하는 삶. 삶의 터전을 온전히 대지 위에 세우는 삶. 프랑스 작가 장지오노는 그런 사람의 걸음의 움직임과 어깨의 파동에서 마술적 힘이 느껴진다고 적었다. 나는 시골로 내려와서 단순하고 소박한 삶, 우리가 그것을 위해 태어난 바로 그 삶을 누릴 수 있었다. 덕분에 내 심지는 더 굳건해지고 삶은 더 활기찰 수 있었다. 물가에 버드나무 가지에 연두빛이 올라오고 그것이 땅으로 돌아가는 광경을 벌써 10번이나 만나고 떠나보냈다.
봄이면 어김없이 흙 위에서 모든 씨앗이 싹을 틔우고 짐승들은 제 어미의 뱃속에서 나와 먹이를 구하는 삶을 힘차게 시작했다. 우리가 땅에서 구하지 못할 것은 아무것도 없다. 땅은 곧 어머니다. 땅은 어머니로서 들과 구름과 샘과 강을 만들고 공중에서 날고 물에서 헤엄쳐 다니는 모든 것들을 품고 먹여 살린다. 돌이켜보면 20대와 30대의 그 격동의 시기를 도시에서 지낸 뒤 40대와 50대의 시절은 시골에 와서 삶을 돌아보며 보낸 것은 정말 잘한 일이다. 인생을 깊이 관조하고 성찰할 수 있는 여유와 한가로움을 누릴 수 있었기 때문이다. 도덕경과 장자를 머리맡에 두고 부지런히 읽었다. 사유와 산책은 한 짝이다. 걷는 사람은 대개는 사유하는 사람이다. 그러니 사람이 걷는 모습에서도 마음은 장렬한다. 걸음걸이로 상대방의 마음 상태를 알 수 있다. 하지만 자신의 목표에 접근해 있는 사람은 춤을 추게 마련이다. 서운산의 은저감에 이르는 오솔길을 오를 때도 칠장사 뒤에 솟은 칠연산의 능선길을 따라 걸을 때도 내 발걸음은 가벼웠다. 걸음이 가벼워지면 그것은 춤으로 바뀐다. 춤은 침묵의 충만함에서 나온다. 춤 속에 있을 때 나는 스스로가 세계의 이리적 가치라고 여기는 편협함에서 자유로워진다. 이를테면 휘어지면 온전해지고 굽히면 곧아지며 비우면 채워지고 낡으면 새로워지며 적게 하면 얻는다. 굽은 것이야말로 진정으로 굽고 비운 것이야말로 진정으로 채운 것이다. 젊음의 방자함과 더불어 도시 생활의 분주함 속에 있었다면 어떻게 휘어짐으로 완전해지는 것을 알았겠는가. 작년의 나이로 시골 생활의 느림과 한가로움 속에서 삶을 깊이 돌아보지 않았다면 어떻게 비우면 채워지고 낡으면 새로워진다는 것을, 그리고 욕심을 줄이면 삶이 풍족해지고 욕심이 많아지면 미혹이 들끓어 마음이 궁핍하고 사나워진다는 것을 깨달았겠는가. 인생을 계절에 비유하자면 부록을 넘어 작년으로 접어든 내 인생은 가을이다. 소년의 미숙함이나 청년의 들뜸에 반해 작년의 원숙함으로 인하여 외부에 휘둘리지 않고 삶을 쥐고 관조할 수 있다는 것은 얼마나 다행한 일인가. 이제 뿌린 것들을 거두고 차분하게 갈무리를 해야 할 때이다. 지나간 삶을 돌아보고 앞으로 남은 날들을 고요히 내다보아야 한다. 아무튼 내 인생에는 늦가을의 조락과 인생을 숙고할 수 있는 겨울의 침잠이 남아있다. 침묵 속에서 내 안의 마음을 굽어볼수록 생은 안으로 침잠하는 것이 아니라 밖으로 뻗어나간다. 늘 욕심을 경계하고 가진 것들에 자족하고 감사하려는 마음으로 내 앞에 주어진 길을 뚜벅뚜벅 걸어가고자 한다. 그러면 이번 삶은 그런대로 나쁘지는 않겠다 싶다. 오늘은 여기서 이만 줄일까 합니다. 구독자 여러분, 편안하고 행복한 하루를 보내십시오. 감사합니다.